డ్రీమ్స్ ఈజ్ నాట్ వాట్ యు సీ ఇన్ స్లీప్, ఈజ్ ద థింగ్ విచ్ డజంట్ లెట్ యు స్లీప్. నిద్రలో కనిపించేటివి కాదు, ఏది నిద్రపోకుండా చేసిందో అది లక్ష్యాలంటే. ప్రపంచ ధనవంతుల్లో 75% ఎంటర్‌ప్రెన్యూర్స్, 15% ఇన్వెస్టర్స్, 7.5% అథ్లెటిక్స్, 3% యాక్టర్స్, 0% ఎంప్లాయీస్. అంటే శాలరీతోనే ధనవంతులైన వారు చరిత్రలోనే లేరు. సో ఇఫ్ యూ వాంట్ బికమ్ రిచ్, డోంట్ డిపెండ్ ఓన్లీ ఆన్ శాలరీ. ఇన్ బిజినెస్ ఫోకస్ ఆన్ క్రియేటింగ్ వాల్యూ ఫస్ట్. ప్రాఫిట్ విల్ ఆల్వేస్ ఫాలో యూ. ఇది మన రతన్ టాటా చెప్పింది. వర్కింగ్ ఫర్ సక్సెస్ విల్ మేక్ యూ మాస్టర్, బట్ వర్కింగ్ ఫర్ సాటిస్ఫాక్షన్ విల్ మేక్ యూ ఎ లెజెండ్. మీకు నచ్చిన పనిని ఖచ్చితంగా సాటిస్ఫాక్షన్ వచ్చేంత వరకు ఆ పనిని చేస్తూనే ఉండండి, ఖచ్చితంగా సక్సెస్ అవుతుంది. వన్స్ ద రైన్ ఈస్ ఓవర్, ద అంబ్రెలా బికమ్స్ బర్డెన్ టు క్యారీ. ఎటువంటి క్రిటికల్ సిచ్యువేషన్లో కూడా టెక్నికల్గా హ్యాండిల్ చేయి. సెల్ఫ్ రెస్పెక్ట్ని మాత్రం వదిలేయద్దు. బై ద వే, నువ్వు మాత్రం ఇంప్రూవ్ అవ్వద్దు, నీ ఫ్రెండ్స్కి కూడా షేర్ చేయి.